এ হরেক মাল, হরেক মাল। হিসমে বাপে কইছলা পড়ার লাগি। না, বান্ডামি করিয়া দিন গেছে না, আর অখন বুতর বাগারে বার বইতে বইতে দিন যার, কিচ্ছু করার নাই। অনো বাড়ি দেখি দেখি চুল টুল তো পাওয়া যায়নি। হরেক মাল, হরেক মাল। চুল 2 টেকি মাল, সবতা লইয়াও, সবতা লইয়াও, মাল দিমু। না রে, মাল যাউকগি, জান লইয়া যে বাঁচি আইছি অখান বালা, তারা ফুরতা মিলাই নষ্ট করিলিয়ার। হরবে। এই শাড়ির কাপড়, শাড়ি কাপড়। আর দেখো রে, বাপে ই সময় কইলা পড়ার লাগি। বাউন্ডারি চক্কর দিতে গেছে দিন। আর অখন কাপড় বই আর ও বইতামু। দেখি বাড়ি যাই, কুনুগু আছইন নি দেখি। এ শাড়ি কাপড়, শাড়ি কাপড়। আই গো মাই। জানে বাঁচি আইছি অখান বালা, খালি ঠগিতা যে মাইনষরে। গতদিন 500 টেকার শাড়ি দিছলাম বেটিরে, 5000 টেকা মারলাম। পার, আর অখন দা লইয়া কুদার, ইবা যাওয়ার কাম নাই, ইবা গেলে মারবো আমারে। কুনবায় পাইলে ওবা যাইগি, জানে বাঁচি আর শাড়ি ব্যবসা কাম নাই। মাই গো মাই, মাই গো মাই। এই কাকা, কই থাকি দৌড়িয়াছ? যেমনে মারমু কটা বিরাকিল, এই কাকারও শরীর দেখরে নি। ও যে কাকার শরীর, প্রতিদিন দৌড়র মাধ্যমে শরীর ঠিক রাখি। তুই কই থাকি আছ অখান ক। দেখো রে, জানে কর, সিনা বাড়ি মারিতাম লাত। এই, আমার বডি দেখরে নি কিলা, ডঙ্গর ডঙ্কু বাড়ি। সব সময় দৌড়র উপরে থাকি, তার লাগি আমার বডি আইজ, ও স্ট্রং বডি আমার। হে? কাকা, তোর বুসকি গো কই? আইজ দেখি 2 টেকি মাল লই বারইলে না। ইস, তুমরার এক আকলটা যেমনে মারতো কটা বিরাকিল। এই, কাকা আগর কাকা রইছে না অখন। অখন কাকায় মানুষ দি মাল বুয়াইন, মানুষ দি মাল বুয়াইন। এই, আর যদি একদিন, আর যদি একদিন তুই আমারে বস্তা ভারর কথা কইবে, যেমনে মারমু সিনা বাড়ি লাত। এই, কাকা অখন অন্য লেভেলর জানোস না নি? ইয়া, দেখরায় নি, আমি মানষর বাড়িয়ে বাড়িয়ে গিয়া কুদানি খাইয়ার, মাল বইয়ার, আর হে অলা আরামে কাম করের নি। দেখরায় নি, ইতা হাছা কর নি বে কি? এই যুগ কিতা অইলো, মাতস না নে? অবে না বে, মাতিয়ার কইয়ার দিয়া চিন্তা করিয়ার, তোর ব্যবসা ঠিক আছে রে বেটা রে, হারামর ব্যবসা কর রে। ঠিক আছে রে বেটা রে। এই জিকু, ডঙ্গর ডং, আমার তো খেয়ালও নাই বেটা, তোর গাট্টি গো কই? দেখো রে, নসরা ফুয়া জানে কর মারতো কিল, এই ডঙ্গর ডং, আমি গাট্টি বইতাম নি? হাজার হাজার মানুষ আমার গাট্টি বইন, ইখান জানোস নি তুই অখন? গাট্টি অখন হাজার হাজার মানুষ অখন আমার এক কথা চলইন। ডঙ্গর ডং, আমি অখন জানোস নি কিজাত মালদার মানুষ। অখন অইলো গি আমার বডি বাডি অইতো, তা চিন্তা তা দেখলে নি এক্সারসাইজ করিয়ার। আর একদিনও গাট্টির মাত আমার লগে মাতিস না, আমি হউ লাইনে অখন চলি। ইয়া, কিতা বে, ইগু তো দেখতে লাগের বালাউ মালদার অইগেছে। মানুষ দি কাম করাইয়া টেকা রুজি করের। যাউক, আমি ফারা গফ মারছি, এর বাদেও যে গফ মারা টিকিয়া তো আছি। আর না তো মাঠো টিকতাম পারলাম না অনে। এই বেটা কাকা ডঙ্গর ডং, মাতস না কেনে? এই, বাড়িত যে কাপড়র গাট্টি গু ফালাইয়া তুই আইলে, ইগু কে গেইনতো? আর ওগু লইয়া সুটপাট যাইস গি বারইয়া বাড়িত, বুঝছস নি? আর যেন জিন্দেগি ইবায় দেখি না লইয়া আইস, আর যেদিন দেখিলিমু, এদিন কিমান তোর রদ অই যায়। আচ্ছা রে ভাই, মনে রাখিস। আচ্ছা, আচ্ছা, আনমু গিয়া রে ভাই, আচ্ছা, আপনে যাউক্কা, আমি যা, যা। আচ্ছা। এ, কিতা রে জিকু, মাইনষে কিতারে কুদাইন? না, ও গাট্টির বুসকা ঘুরে বা, ও ইয়ো, তারা বাড়িত কুদাই আইছে, বেটি এগু ফালাই আইছইন। এরে নসরা ফুয়া, জানে কর, যেমনে মারতো কটা বিরাকিল। এই, তুমরা ইতা ফারা গফিতে যায় না নি বে? ভাই, কিতা অইছে? ও ভাই, আমার বাড়ি যেন 2 টেকি মালর বস্তা গু ফালাই আইছইন। তুমার দাদায় আনতো নি গিয়া ওগু? আমার তো বুঝরা, আমার গল্লা গরম। বালায় বালায় ওগু আনি দেও গিয়া। ইস রে বাবা, ইস রে বাবা, ভাই, ভাই, আমি আনিয়ার ভাই, আমি আনিয়ার, আপনে যাউক্কা ভাই, আমি আনিয়ার ভাই, ভাই, আমি আনিয়ার। ইস রে। এই জিকু। তার বুলে মাইনষে বুলে মাল বেচইন।